네. 둘, 셋. 안녕하세요, 유치입니다. 오늘도 이렇게 와주셔서 너무너무 감사드립니다. 非常感谢大家今天也到现场支持。 밖에 비가 오나요, 혹시? 现在在外面在下雨吗？ 밖에 날씨도 많이 춥던데. 好像天气好像有一点冷。 비도 오고 또 날씨도 쌀쌀한데 이렇게 또 기다려주시고 와주셔서 너무 감사드리고 바로 사운드 체크 시작할게요. 因为在下雨，还有天气有点冷，不过大家一直在等我们，还有来参加我们的演唱会，非常的感谢大家。我们直接来开始 sound check。 Let's go! 유주도 조금만 줄여주세요. 그러면 앞으로 가볼까요? 와요. 稍微站前面一点。 신비 are you okay? 신비 are you okay? 心里可以吗？ 신비만? 괜찮아. 여기 넣어줘, 내시. 내시. 신비만? 아까 너무너무 잘 보여서 좋네요. 我到前面站一届，看着大家看得非常清楚的，太好了。 그럼 바로 봄비 가볼까요? 좋습니다. 그럼 直接来开始。 아
다시 너로 채워져 여러분 이제 마지막 노래가 남았어요. 现在只剩下最后一首了。 아쉬워는 안 되고 저희가 이 무대를 하고 빨리 갈 준비를 해야 본공연을 여러분에게 보여드릴 수가 있습니다. 大家不要觉得很遗憾，因为我们这一次赶快结束才可以，我们就是准备我们的正式演出呢。 우리 그럼 바로 다음 노래 들려드릴까요? 那我们直接下最后一首歌曲。 엄지 목소리 진짜 조금만 줄이세요. 소원 뭐요? 네. 어느날 특별한 삶의 시작이야 왠지 알 수 없는 그 너를 들려 상큼한 발걸음 일단 괜찮은 예쁨이 좋아 예감이 좋아 어떻게 지금 순간 이거 말도 안돼 보는 눈빛이 너무 우울해 아무것이 없는 너를 느낀 순간 내 것이 될 것 같아 네 맘을 가는 게 이것들 심장이 멈추게 뭐든 네가 되고 가볼게 손끝은 미래에서 너 빼고 아니고 보이지도 않았어 한번 보다가 내 스치는 순간 느낌이 좋아 확실하다 One, two, three 우리 갈수록 열리는 것 같아 좋아하는 공간에 가득하게 아무 힘이 없는 너를 느낀 순간 내 것이 될 것 같아 시간이 땡땡 이동해서 네. 여러분 이따 본 공연까지 시간이 조금 남았잖아요. 离正式演出还有一段时间，
목 잘 에너지 준비하고 있어야 돼요. 然后大家好好准备了你的能量哦。 그럼 你好， 이따가 만납시다. 我们待会儿见。加油见。 지금까지 연치였습니다. Friend。 See you soon. 괜찮아? 괜찮아? 또 다치는 거 아니야? 还好吗？ 好害怕哦。 안녕. 再见。 안녕. 再见。 괜찮아? 没事吗？ 메시마. 조심히 와. 你要小心，不然呢？